비만 치료제로 알려진 마운자로. 이제는 수면무호흡증 치료에도 쓰인다는 사실 알고 계셨나요? 최근 식품의약품안전처가 마운자로를 국내 최초로 수면무호흡증 치료제로 허가했습니다. 특히 체중이 많이 나가면서 코골이와 수면무호흡증이 심한 분들에게 사용할 수 있게 된 건데요. 비만은 수면무호흡증과 깊은 관련이 있습니다. 체중을 줄이면 숨이 막히는 증상이 절반 이상 줄어든다는 연구 결과도 있습니다. 그래서 마운자로는 체중 조절과 함께 수면무호흡증 완화에도 도움이 될 수 있는 거죠. 설릉역 코슬립 수면의원에서는 이미 수면다원 검사와 양압기 치료로 많은 환자들을 진료해왔는데요. 이제는 마운자로 처방까지 가능해져서 더 다양한 맞춤 치료를 받을 수 있습니다. 수면무호흡증으로 고민 중이시라면 검사를 통해 자신에게 맞는 치료법을 확인해보세요.